আর জাতীয় সংস্থাহান। আরতাও বিভিন্ন সংস্থা হময়া আহের। উতার মাঝে সামাজিক কাম হিসাবে বিভিন্নগই বিভিন্ন সংস্থা মারফতে কাম করিয়া যারগা। অতীতে যেতা যেতা খানি কাম অয়া গেছে, উতার সংক্ষিপ্ত চার পাঁচ লাইন আমি মাতিয়া যাউরিগা। মহাসভার দ্বারা বহু কাম অনার চেষ্টা করেছিলা। এরপরে সাহিত্য সভা আহিল। সাহিত্য সভা হঙনির পরে 1984-85 ইংরেজি সাহিত্য সভা হঙইল। হঙয়া আরতাও কাম নুয়া নুয়া, উন্নতিমূলক কাম স্টার্ট করলা। কিন্তু 1984-85 ইংরেজি বা 94, বিশেষ করে 94-95 ইংরেজি সমাজর বৃহৎ স্বার্থে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন বা গণসংগ্রাম পরিষদ, এ দুহানিতাই সমাজর মেরুদণ্ড স্বরূপ সংস্থা। যেতা নাইলে সমাজ আহান জিংতা অনা নুয়ারে। নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন গণসংগ্রাম পরিষদ, এহানর লগে বিষ্ণুপ্রিয়া মণিপুরী women organisation, Wuhan Wuhan তানুর সহযোগে আছে। তারপরে সাহিত্য সভা হঙনির পরে সমাজর পয়লা সভাপতিগ নন্দকিশোর সিংহ এমএলএ, তা সভাপতি আছিল। হায়া বহু কাম করানি করলা, চেষ্টা করলা, বিভিন্ন সমাজর উন্নতিমূলক কাম করানির চেষ্টা করলা, কিন্তু সম্পূর্ণ ফলপ্রসূ হিসাবে আখানও না অসে। ছাত্র সংস্থা এবং গণসংগ্রাম পরিষদর তানুর প্রচেষ্টায় 1996 ইংরেজিত আন্দোলনটা আইতে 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 1996 ইংরেজি 16ই মার্চ 501 ঘন্টা রেল রুকো আন্দোলন আমার সমাজর পৈলাকার ভাষা শহীদগ অইলিতাই সুদেষ্ণা সিংহ, পাথারকান্দির কলকলি ঘাটে তেই আত্মবলিদান দিয়া ভাষা শহীদগ অইলি। অনার পরে এরে খানি সরকারর পক্ষ থেকে বাধ্য অইয়া আমার সমাজর প্রয়োজনীয় দাবিখানি দেনা করলা। পৈলাকার দাবিহান অইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা চালু অনা। এবং বিষ্ণুপ্রিয়া মণিপুরী ভাষা চালুর ক্ষেত্রে আরাক বিরাট আমার সমাজর শিক্ষিত ব্যক্তিত্ব ডাক্তার কালীপ্রসাদ সিংহ, তার অবদান নিয়ামপারা। বিস্তারিত না মাতুরি। এবং এরে ভাষা চালুর ক্ষেত্রে আজি আমার আরাক সৌভাগ্যহান কিতা যে ভাষার চালুর ক্ষেত্রে ছাত্র সংস্থা এবং গণসংগ্রামর তদানীন্তন সভাপতি এবং প্রধান নেতৃস্থানীয় আছিলতাই আমার শিলচরর, পশ্চিম শিলচর, কালিঞ্জর গাঙর রাজকুমার অনিল কৃষ্ণ সিংহ, তার ভূমিকাহান অইলতাই প্রধান। তার নেতৃত্বে সংগ্রাম এতা হাবি চলিয়া গেলগা। 1001 ঘন্টা, 501 ঘন্টা, আরতা বিভিন্ন সময়সীমালো আন্দোলন করে গেলাগা। এবং সুদেষ্ণা শহীদ অইলিতা, এরে 501 ঘন্টা রেল রুকো আন্দোলন শহীদ অনার পরে আসাম সরকার বাধ্য অইয়া, শহীদ অইলি হান্তে বাধ্য অইয়া আমার ভাষাহান 16ই মার্চে শহীদ অইলি এবং 17 মার্চ বাদ দিয়া 18ই মার্চে আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া মণিপুরী নাঙ এহান, এহান যেবাকা নাকি এহান কুম্বাকাত অইবহান কিন্তু মণিপুর সরকারে বাধা দেনাই, বাধা দেনার কারণে মণিপুর সরকারে বিষ্ণুপ্রিয়াতা মণিপুরী অনা নুয়ারতাই বুলিয়া এত বছর আগে তুই বাধা দিয়া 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 দিয়া, কিন্তু সুদেষ্ণা শহীদ অনার পরে আসাম সরকার মণিপুরর ঔ বাধাহানরে আর টুক্কার না করিয়া তা ঘোষণাই করে দিল, তোমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান দেনা অইতই, নমেনক্লেচার দেনা অইতই, ভাষাহান দেনা অইতই। যদিও আমার সমাজর মহাসভার গিরিগিথানি পক্ষত্ত সুদেষ্ণা শহীদ অইলি, সুদেষ্ণা এতা আন্দোলনকারী, এতা জঙ্গি হঠকারী বুলিয়াও মাতে দিলা পেপারে। ঔহান আমার দুর্ভাগ্য, তাহলে আমি এত চিন্তা না করি, আমার নিজর কর্তব্য করিয়া যানা আমি ডাঙরা বুলি আমি আমার সাহিত্য সভায় সবসময় ছাত্র সংস্থা গণসংগ্রামে সহযোগিতা করিয়া আহে। এবং আশা করি আইতে আইতে এরপরে ভাষা চালু অনা ঔতা সরকারে ঘোষণা করলো। ছাত্র সংস্থা গণসংগ্রামর অন্যতম আর এক নেতৃস্থানীয় ঔ সময় এরে আমার আজিকার এরে মানস সিংহ গিরক, তাও আছিল তার এক ডাঙর নেতাগো। গোপীদাস সিংহ বুলি আছিল, সমীর আছিল, দীপু আছিল, আর কেউ নির্মল আছিল, পাথারকান্দি, এতা আর কেউ আছিল, নেতৃস্থানীয় আছিল এতা। হানতে ঔতার মাঝে এ ভাষা চালু অনার কা বুলিয়া গভর্নমেন্টে ঘোষণা করলো। করে দেনার পরে এ ভাষা চালু করানিকা বহু চেষ্টা করানি অইল, ছাত্র সংস্থা গণসংগ্রামর পক্ষত্ত বহু চেষ্টা করানি অইল। করিয়া তানু সরকারর লগে বৈঠক বইয়া বহুত আলোচনা করিয়া সিদ্ধান্ত অইয়া হাদের, কিন্তু ঔ অনা বুলিয়া, রিপুন বরা তার পক্ষ, তার মিনিস্টার থাইতে, এডুকেশন মিনিস্টার থাইতে, এহান দেনা অইল বুলিয়া সিদ্ধান্ত নেনা অইল, কিন্তু চালু দিতে আর নাইয়া থাইলে আরো হরিকান্ত, ছাত্র সংস্থার আর এক নেতা হরিকান্ত বারমুনি, হরিকান্ত কেস আন দিল, যেবাকা চালু নাইয়া থাইল। উপেত গঠনমূলক হব্বা রায়হান অইল যে পয়লা 149 টিচার, অ্যাপয়েন্টমেন্ট দিলাও নাই, অ্যাপয়েন্টমেন্ট দিলাও নাই, 149 টিচার শিক্ষক আসামে, আসাম স্টেটে 149 টিচার অ্যাপয়েন্টমেন্ট দেনা অইলতা, কিন্তু ঔতা রেগুলারাইজ নাই। তাইলে আরো হরিকান্ত ছাত্র সংস্থার পক্ষত্ত হরিকান্ত বারমুনি তা কেস আন দিল, দিল আরো ফেভারে আহিল, দেনাই লাগের বুলি। কোর্টেত্ত রায়হান আহিলতা, দেনাই লাগের বুলি। 149 টিচার আগে দেনা, এরপরে অন্যান্য সম্প্রদায়ের যেতা হাবি অ্যাপয়েন্টমেন্ট পরে দেনা। কিন্তু 149 বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ টিচার আগে দেনা অইল। কিন্তু ঔহানও যে কোর্টেত্ত এহান থাইতে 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 যে লমইতেগা, আর এক রায়হান ফাইনাল নিকুলি যে 149 টিচার এতা তানু রেগুলার নাউতাই এবং ঔতা নুৱা করে বারো তানু অ্যাপ্লাই করানি লাগতো বুলিয়া আর কি অর্ডার আন দিল। ঔতার মাঝে বয়সর সীমা আনখানি বাড়িয়া করলা। উপে সাহিত্য সভার সামনে সহযোগ আছে নাই। উপায় নেই আরো সাহিত্য সভায় এ রায়হানর গজে। এ রায়হানর গজে, পয়লা তো রায়হান তো 149 টিচার এতা রেগুলার অইতো না বুলিয়া। হানতে, উপে রায়হানর গজে কেসহান দেনা অইল যে, সরি, এর আগে আর আহান কিতা, কে কুমার না কেসহান দেসি যে বিষ্ণুপ্রিয়া মণিপুরী এ নাং এহানর লগে বিষ্ণুপ্রিয়ার লগে মণিপুরীগো লাগানি নাইতই, শব্দ লাগানি নাইতই বুলিয়া কে কুমার জনে, ঔরে আমার কাছাড়র লক্ষ্মীপুরর খায়াল। উপে ঔহান সাহিত্য সভায় ঔ কেসহান ডিফেন্ড দিয়া আমি ফেভারে আনলাম। এরপরে ফেভারে আনানির পরে সাহিত্য সভায় জিঙে আনলাম আরো, এরপরে বারো মণিপুর সরকারে বারো সাহিত্য সভারে বিবাদী করিয়া সুপ্রিম কোর্টে গিয়া কেসহান দিল আর দিল আরো, উপে ঔ কেসহান সাহিত্য সভায় জিতিয়া, কেসহান মামলাহান চালিয়া গেলগা সাহিত্য সভায়। তার আমার যেতা মেম্বার আছে, মেম্বারর সহযোগিতালো ঔ কেসহান জিংলাং আরো, এরপরে ল্যাঙ্গুয়েজ ইমপ্লিমেন্ট করানি বাধ্য অর্ডার অইল। অইল কি, 149 টিচার এতা রেগুলার অইলা, সংখ্যা পরে ওইটা দিব না, কিন্তু আছে। অইলা, 149 রেগুলার অর্ডার আন বারো সুপ্রিম কোর্ট ওইখান জিঙিয়া আইলাং আরো, এহান বারো অ্যাপয়েন্টমেন্ট দেনা অইল। এরপরে রেগুলারাইজ করানিকা না করিয়া থাইলা আরো, রেগুলারাইজ করানিকা আমি ছাত্র সংস্থায় মানে তানু যোগাযোগ করিয়া না করলে আরো সাহিত্য সভায় বারো পাই কেস দিলাম না তা, যে 149 টিচার রেগুলারাইজ করানি লাগতো। কেস দিলাম আরো আমার সাহিত্য সভার সভাপতি মহেন্দ্র কুমার সিংহ ডাঙরিয়া, তার নাঙে কেসহান দিলাম আরো, ওদের কোর্টের তৈরি রায়হান দিল আরো, রেগুলার অইল। এহান ভাষা রেগুলার অইয়া ভাষাহান চালু অইল, রেগুলার অইতে রইলা। এটার ডাঙর অবদানহান, পয়লাকার অবদানহান ছাত্র সংস্থা গণসংগ্রাম পরিষদ, লগে সাহিত্য সভার ঠারে। সমাজর যেহান এবাকা আপগ্রেড বা এস্টাবলিশ যেহান অসেহান, সাহিত্য সভা এবং ছাত্র সংস্থা গণসংগ্রাম মিলিয়া অসে। অসেহান এবাকা আরাকউ লাগানি আমার আছে, আরতাও কততা করানি লাগে নাই, বারো সাহিত্য সভাহানরে আরাকউ ডাঙর করানি লাগে। আমার ত্রিপুরাত আমার কোনো শাখা না খুলেছি, ওখানে ত্রিপুরাত শাখা খুলানি গাউলিয়া। আজি নিয়ামপারা, আজিকার দিনে নিয়ামপারা সৌভাগ্য দিনে আমি করিয়া, ডাঙরিয়া সভাপতিরাং মি হেইচা থরি যে আজিকার সভাহানাত সভাপতিত্ব করে যে আমি করিয়া সাহিত্য সভার পক্ষ তৌরি আজিকার সভাপতি করে নিয়ামপারা আন্তরিক শুভেচ্ছা জানারি সাহিত্য সভার পক্ষত্ত বারো ফুলদেশী। আজ সদস্যবৃন্দ হাবিরেও সাহিত্য সভার পক্ষত্ত নিয়ামপারা আন্তরিক ধন্যবাদ জানিয়া এবাকা ত্রিপুরাত, আমি ত্রিপুরাত আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা ত্রিপুরা চালু না অসে। ভাষা বুলিয়া চালু না অসে। মাস্টার একটা আছে, মণিপুরী টিচার একটা আছে, কিন্তু ভাষাহানি সাথে সরকারর পক্ষত্ত চালু নাও করে। হ্যাঁ, নাই আরে। ভাষাহানি হিসাবে ত্রিপুরা সরকারর বিষ্ণুপ্রিয়া মণিপুরী ভাষা চালু নাও করে। হুদা যেতা বিষ্ণুপ্রিয়া মণিপুরী টিচার আগেত্ত যেতা টিচার আসি কোথায় বাগাজে না ইয়ারি আনো জবান দিয়ে আসি। কিন্তু আলাদা করে বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ টিচার কোনো অ্যাপয়েন্টমেন্ট মানে এবিটো হুদাহান ছাড়া আমার সামাজিক সব ধরনের শিক্ষা এবং অন্যান্য উন্নতিমূলক কাম কাজর কাউলিয়া আসাম ছাড়া ত্রিপুরাত আমি আলাদা শাখা, সাহিত্য সভার শাখা থানা লাগার বুলিয়া বহুদিন যোগাযোগ করিয়া চেষ্টা করিয়া আজি আমার সাহিত্য সভার আগ আরো মানে ডাঙর পদাধিকারী আগ আছিল, মানস সিংহ গিরক, তাও আছিল। বারো আগে সাহিত্য সভার লগে ছাত্র সংস্থা গণসংগ্রাম অটোমেটিক জড়িত আছিল নাই। ও ছাত্র সংস্থা গণসংগ্রাম পরিষদর তদানীন্তন নেতা, প্রধান নেতা, ছাত্র সংস্থা গণসংগ্রাম, হ্যাঁ। তাও আজি উপস্থিত আছে, মানে আমার আজিকার সৌভাগ্য, আমার হারৌহান আর কি। এসাদে নেতা দুই, তানু দুই থাইলে আমি আমার হারৌহান। যে আমি আজিকার উদ্দেশ্য অনুযায়ী ত্রিপুরাত আমার সাহিত্য সভার শাখা, স্টেট কমিটি আনানি লাগে, যাহাতে ত্রিপুরাত আমার ভাষা ছাড়া অন্যান্য জাতীয় অ্যাক্টিভিটিস, জাতীয় যেতা ডেভেলপমেন্ট কামও যাহাতে আমি করানি পারানি, সুযোগ পানি, ইত্যাদি করানি, ইত্যাদি ইত্যাদি উদ্দেশ্যলো ত্রিপুরাত আমি সাহিত্য সভার ব্রাঞ্চ আগো নুয়া করে এস্টাবলিশ করানি বুলিয়া আজিকার এই মিটিং এহান ডাহানি হতা। মনে করি আজিকার সভাপতি ডাঙরিয়া গিরকরে মি সাহিত্য সভার পক্ষত্ত নিয়ামপারা আন্তরিক শুভেচ্ছা এবং ধন্যবাদ জানাউরি। সভাপতিত্ব নিয়া এই যে সভা চালানিকা বুলিয়া এহানি আজিকার মূল উদ্দেশ্য আমি বক্তব্য সংক্ষেপে হাবিরাংগর, হাবিরাংগর সাহিত্য সভার পক্ষত্ত আন্তরিক, হ্যাঁ, শুভেচ্ছা বারো বক্তব্য থইয়া মোর বক্তব্য উদ্দেশ্য সংক্ষেপে। দাদা, আংকরানিয়া। আসামে সাহিত্য চালু হতা। হ্যাঁ, আছে। আছে। আহান কর বইয়া টটরা। হ্যাঁ। বইলে কি আর লাইভে আন হবার আর। হ্যাঁ। এপেতে ধরতে হি ন। আসামে বইয়া টটরা নি। মণিপুরী ভাষাহান চালু ইয়া আছে। টিচার দেনা আছে 149 টিচার। ও টিচার পুরা ফুল ফ্লেজেড অইয়া বেতন পেয়া তারা। না, ওই খাইটাও আছে। হ্যাঁ? খাইটা, খাইটা। খাইটা আগে তো আছে, কথা আছে। আগে তো আছে। তাও তো টিচার লই কথা আগে তো আছে। তবে স্টেট আগে আছে, তার মধ্যে কোনো অসুবিধা আমার। বইয়া টটলে লাইভে, মানে, পিকচার ওপর সারা। এবাকা আর বক্তব্য না। এবার বক্তব্য তো ভুললাম না। কমিটি আহান গঠন করেছিল। না, না, বাহা, য়ারিতে বা ক্লিয়ার না, লেকচার খানি। হ্যাঁ, না। এবাকাও জিনিস এহান ক্লিয়ার না অসে না। এবারতে কমিটি আহানতে প্রধান আগে, যেহেতু আমার ত্রিপুরা, হ্যাঁ, বয়াটো। হ্যাঁ, যেহেতু আমার তা ত্রিপুরা আলাদা স্টেট কমিটি আহান করে লাগবে, কমিটি আহানতে মধ্যে নাই। হ্যাঁ। ও কমিটি আহান ইয়াগে বিষয়বস্তু খানি হারপিতা না। হ্যাঁ। এবারে ও মানে সংক্ষেপে করে মা, জাম না দিগল করে। হ্যাঁ। ওহো। হাই, এবাকা মানসগিরকে খানি, হ্যাঁ, মেইন কথা আনি বয়াটো কথা, হাই। হাই। এতে এবাকা যেমন সভাহান বাহিরাত্ত হাইবে সেই তারা নাই। যেমন বাংলাদেশেত্ত ওরে নিহারিকা ওরে বাংলাদেশের তরে মাতেছে, রাধা মাধব থেকে হকা য়ারিতা। এবারতে যদিও এ লাইভ ওর হানতে আস্তা পৃথিবী জুড়ে আছে তারা। হাই। তো ওয়ালো আমি যেহান টটরতাঙাই ওহান যাহাতে খুব সংযত ইয়া টটর। একদম, একদম। আমি তে সাহিত্য সভার মানু না। আমি আগে সাহিত্য সভার আহিলাং আইয়া। আমি তে মহাসভার মানু। মি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির সভাপতিগো এবং রাজকুমার অনিল কৃষ্ণ কেন্দ্রীয় কমিটির কার্যকরী সভাপতিগো। আমারতা মহাসভা, আমারতা দুহান অসি। হাইকোর্টে কেস চলের, কেস ওহানর মাঝে রেজিস্ট্রার যেহান আসল মহাসভা আমার হাতে। রেজিস্ট্রেশন কিতা কিতি হাব্বি আমার হাতে। ইদানিং আরাকউ খবর পেইতারাই যে আমার অনুমতি ছাড়া আর মহাসভা বহে না তাই। যেতা যেতা মহাসভা বুলি একটারও তাই বাকা, মানে আমার রেজিস্ট্রার অফিসেত্ত আমারতা পুরা কাগজপত্র রেডি। যদিও কাগজপত্র আমার রেডি আছে হাব্বি। গতিকে আমি বিতর্কিত মহাসভা দুহান অইলেও আমার মহাসভাহান অইলতাই 32 ইংরেজির মহাসভা। আমি ও আদর্শ আনলো চলিয়ারা। এন্ড ক্লিয়ার নাইলে তে মনে করবি মহাসভার মানু দেবলাল মুখার্জি কমর মানু না হইলে, এই বাপক জনমে এন সমাজর কাম করে। সুন্দর এই গাড়ি লোক না। এতা কিতা সমাজসেবী নাই। জাঙাকা আছে, মিতে তানুর লেরিক দেউরি গাতে চিনি। এবে তো এবাকাই আর সমাজর য়ারি সমাই তা না। ওই সুন্দর এই গাড়ি লোক আছে, বাট অনেক জিনিস এতা ক্লিয়ার না লাগে। তো আমার আদর্শহান তাই আমি, মি যে মহাসভার হমাসু, আমি না হমিং বলবো। মোরে বললে হমা সাহিত্য পরিষদে তি নাইলে নাই তো, কালীপ্রসাদ জানি ইলান। এবাকা বানানর ব্যাপার, সাহিত্যর ব্যাপারে তা তি থাইলে লাগে বুলিয়া। আমি হমিলাং আতা মধুমঙ্গল আসিও আমার লগে হমা আহিলা। আমি এবাকা জিনিস আর হাব্বিরাং ক্লিয়ার করে দিয়া। 32 ইংরেজির মহাসভা, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ মি হংকরি আমি দৌর প্রচার করিয়ার। সমাজরে তাতে থাইলাং আনতে, রকতে তাতে আহে তানে, সুদেষ্ণার লগে গুলি খাসি তাতে আমি নাই। মেইন আন্দোলন ওয়ালার মেইন ফিল্ডে আমি আহিতা নাই। গতিকে আমার তাতে সমাজে তো দূরিয়ে না পারি, যত দৌর লেরিক দিলেও সমাজহান বুলি আর করতে স্বাভাবিকভাবে সেন্টিমেন্ট আহে না। আজি পাথারকান্দির এমএলএগো থাইতে আজি আমার নিঙলা মারে দিলা কচুবাড়ি, আমার মুনি শৌ কাটাবাড়ির মারে দিলা, আমার শৌ হাব্বি দে হরাই নাই ফেসবুকর মাধ্যমে। কোনো ওই প্রতিবাদ না করলে তারা হাব্বি তা মহাসভা যেতা কত দালালি করতারা প্রত্যেক এমএলএগর দালালি করতারা, এমএলএগর মুঙানাতে শপথ গ্রহণ করতারা। এহানর তীব্র প্রতিবাদ করানির মতো করলে আমি করিয়ার না, বিশেষ করে আমি করব। কারণ আমার তা কোনো স্বার্থ নেই। সাধারণ এমএলএ ওরাং যাতাহান বেসানিতে আমি নৌ দিতা নাই। এবাকা যেতা মহাসভা বুলিয়া করতারা যেতা, উতা হাব্বি মানে এমএলএ মন্ত্রীরাং বিকি খাই, তা করতে। ওই তো মহাসভার সভাপতিগো একেবারে পার্টি আহানাত দিয়াইলা। আমি কংগ্রেস বিজেপি জানি না দিয়া। আমার নিঙল শৌকিয়া পথে মরতাইতা। অসভাই মোল্লা ওদা হাইয়ার নাই। আজিলো সত্য দিন যে বাকা প্রিয় মণিপুরী নিঙলা থাপনা হান না হিতে। এমএলএগই বিধানসভাত কোনো কথা না টটরা। এমএলএগই বিধানসভাত গিয়া আমার শৌ মতে লাইভ ভিডিও হাব্বে দেখতারা আগো। এবাকা পাথারকান্দি করে টুকরা টুকরা করিয়া জেলা পরিষদগো পেয়া অনার ব্যবস্থা নাতলা। পাথারকান্দিতে এবাকা পঞ্চায়েতগো পেয়া আমি অনা নুয়ারতাঙাই সাদা ব্যবস্থা করেছি। যেহানকা বুলিয়া বিপ্লব করলে বিশ্বজিতে মি স্পিলওয়ে করিয়া। বিজয়লক্ষ্মী দিনে লোক কয়েকদিন আগে আমি সাংবাদিক আমার ফেসবুকে আমি থ্রেটেনিং দিলাম। বিজয়লক্ষ্মীরে আমি নিয়ে গেছিলাম। কারণ এবার থ্রেটেনিং দেনা ডরিতারা প্রত্যেকগই। ইন্দিরা আবাস না পিতাঙাই, স্কিম না পিতাঙাই, চৌল না পিতাঙাই, এতালো মানু ব্যস্ত। যে জায়গাতে খাই ঠারান অ্যাসোসিয়েট ল্যাঙ্গুয়েজ করলা, ওহান করইলা তা কুনতাই, আমার মানু কতগই খাইর লগে তিলইয়া, রাধামোহন বুলিয়া ওরে মালা পিদোয়া দিয়া গিয়া সম্মেলন করে দিয়া। ওয়ানা তানু দিয়া আনিয়া, সিএমগো আনে দিয়া, যেতারে আমার বিরোধী পার্টি বান, ওতা আমিরে খাই দালাল পার্টিহান বুলিয়ার। আমারে মারিয়াও থাকা, টটরিয়া থাকা, আমারে যেতারে আমি স্পষ্টবাদী মানু আর। কারণ তুমি দালালি করলাই, খাইগো আনিয়া বোয়া দিয়া খাই ঠারহান অ্যাসোসিয়েট ল্যাঙ্গুয়েজ করলাই। প্রতিবাদ কেন না করলে অনিল গৌতম? তি মার্ক্সবাদী কমিউনিস্ট পার্টি করলাই মানু, রাধাচরণ গাছি ত্রিপুরাত্ত যেতা বামপন্থী করলা, সুভাষ আমার সুন্দর মুখার্জি আছি, গোপীনাথ মুখার্জি, গোপীনাথ ওঝা আছি, গোপী মুখার্জি আছি, এতা বামপন্থী কাম করিয়া, এতাই কংগ্রেস সরকারর বিরুদ্ধে সংগ্রাম করিয়া উবাছিলা। আজি বামপন্থী তো হাব্বি গিয়া দালালির পথে উবাই আস্তা মহাসভার একটা দালালি সংগঠনে পরিণত। বিপ্লবী কথা টটরলে আমি টটরিয়ারতা। আমি টটরিয়ারতা, আমি মহাসভাত হমাইতা আমি এমএলএ মিনিস্টারর দালালি করানি কেন। গতিকে বিপ্লবী শক্তি আহান যদি সমাজে না উবার, বিপ্লবী শক্তি মানে বাসা দিলা তা নাই, বিপ্লবী শক্তি ওয়ালে মানু উবাইলা। যে জাতহানাত যে সমাজহানাত বিপ্লব নেই, ও সমাজ ওহান ধূলিসাৎ অইয়া যিতইগা। এবাকা কাওয়ার্ডে পরিপূর্ণ, মহাসভা মানে একটা কাওয়ার্ড সংগঠন। এমএলএ বা মুঙরাতে শপথ লইতারাতা। আমি তার বিপক্ষে, আমি মহাসভা। আমার মহাসভাহান দালালি মহাসভাহান না। অনিল রাজকুমার আমার ওয়ার্কিং প্রেসিডেন্ট বা আমি ফেসবুকর মাধ্যমে আমি পরিষ্কার মাতিয়া তুমি খাই দালাল। আগতে বিষ্ণুপ্রিয়া বুলি একটাই আমার সমাজহান ধ্বংস করতারা, আর একটাই খাইর লগে মিলিয়া ধ্বংস করতারা। এতাই 1989 ইংরেজিতে আমার বিনি সাক্ষীগো, যেবাকা সাহিত্য সভা অনশন করাত গেলাগা, ওবাকা তার ট্রেন আনাত গেছেগা, মোর মুরে কম্পিউটারাইজ মুরগো। ওবাকা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় এ খাই ঠার এহান অষ্টম তপশিল না দিও বুলিয়া, রৌরে করিমগঞ্জর মণিরাজ, তারপরে ব্রজগোপাল সিংহ দুর্লভছড়া, গোকুল সেনা সিংহ গাছির নেতৃত্বে গিয়া অনশন করলা, চন্দ্রকান্ত সিংহ, বিনি মনে হয় এতা, কি বেহিলে এতা আন্দোলন করলা, কতগানে মনোরঞ্জন সিংহ গিরকর নেতৃত্বে মহাসভায় মাতলাতা খাই ঠারহান অষ্টম তপশিলে নেইগা। এহান সাক্ষী নেই তা পৃথিবীর কোনো, মি মাত্র ডকুমেন্টারি, মোর গজে কেস করো, মোর গজে মানহানি করো। তুমি ওদিন দালালি করলাই খাইর লগে। খাইর লগে দালালি করিয়া অষ্টম তপশিলে খাই ঠারহান পেইলা, আজি হিমন্ত বিশ্বই মাতেরহান, তোমার দাবি দাওয়া আদায় করানি আনইলে আগে অষ্টম তপশিলে যেইগা। অষ্টম তপশিলে যিতেগা তা আমার কুঙ্গ সাহায্য করলো। এরে বাকা যে মহাসভার গ্রুপহান আমি না করিয়ার গ্রুপ এহান। এক গ্রুপ এহান মহাসভাহান নাগই, এহান পার্সোনাল কতগো মানুর প্ল্যাটফর্মহান। সাকে ইষ্টি কুটুমে মিলিয়া হংকরেছি। আমার মহাসভাহান যেহান আছে এহান ইলতাই আমি সমগ্র সমাজে প্রতিবাদী শক্তি আহানলো বাস। আমি সাহিত্য সভা এবাকা যে সংগঠন আর আছে এহানরে আমি সমর্থন জানিয়ার। আমি সমর্থন জানিয়ার এ কারণে, এহানরে সমর্থন জানিয়ার এ কারণে, এবাকা মণিপুরী সমাজে আসামর মধ্যে হত্তুমো মেম্বারশিপ লইয়া জেনুইন সংগঠন আগরে রেজিস্ট্রেশন, চার্টার্ড একাউন্টেন্টলো অডিট রিপোর্ট দেউইয়া, তার সময় মতো 3 বছরে মেম্বারশিপলো ড্রাইভ করিয়া সংগঠন আগর চলের বুলতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা। আমি মহাসভাহানরও 32 ইংরেজির মহাসভা যেহানরে রেজিস্ট্রেশন করে দিছিল নন্দকিশোর সিংহ, যেহানরে সংবিধান লেখে দিছিল ডক্টর কালীপ্রসাদ, এতা রেকর্ডর য়ারি, এতা কোনো অন্য য়ারি নাগই। নন্দকিশোরে এরে মহাসভা রেজিস্ট্রেশন করে দিছিল নাম এক্স এমএলএ নন্দকিশোর, 1956-এ নন্দকিশোর এবং কি নাম, বিমল ওঝাই মিলিয়া বাই বার্থ মহাসভাহানরে বাই রেজিস্ট্রেশন Mahasabha, by membership মহাসভা করানি বুলিয়া প্রস্তাব দিতে, না জরম অইলেই মহাসভা বুলিয়া যেতাই মহাসভার মেম্বারশিপ করানি না দিয়া মহাসভাহানরে ধ্বংসর পথে নিলাগা। উসাদে ওনাত্ত নুকুলিয়া গিয়া যে সাহিত্য সভা। এবাকা সাহিত্য সভা গিরিগিথানি, এহানাত কোনো ভেজাল নেই, কোনো কৌলি নেই। তানু তার চার্টার্ড অ্যাকাউন্টেন্টে পরিষ্কার করে রিপোর্ট দেয়, তানু তার রেজিস্ট্রেশন করে এনজিও হিসাবে, দাদা আমি এনজিও নাই। মহাসভা করে যদিও কোনো সুপ্রিম কোর্টগো বুলে, কিন্তু আপ্পানে য়ারিহান নাই, রাষ্ট্রসংঘ বুলেও আপ্পানেহান নাই। এতা এনজিও নাই, নন গভর্নমেন্ট অর্গানাইজেশন হাবি রেজিস্ট্রেশন লাগে, সরকারর নিয়ম মানিয়া চলাই লাগে। এসাদে সরকারর নিয়ম মানিয়া চলের একমাত্র সংগঠনগো বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা। এ সাহিত্য সভাগরে আমি আজি ত্রিপুরার মাটিতে উবা করানিকা বুলিয়া আমি প্রচেষ্টাহান করলাম। এ প্রচেষ্টাহানর কারণহান ইলতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা ত্রিপুরাতে থানা লাগের, বাংলাদেশেও থানা লাগে। কিয়া বুলে আমার ফিলোসফিক্যাল লড়াইহান। আমার সাধারণ সম্পাদক গিরকগই আন্দোলন আহানর য়ারি দিল। সাহিত্য সভা আন্দোলন আহানর জিনিস না। সাহিত্য সভা হঙসে দিনহাত্ত মি আসু। যদিও মি এবাকা সাহিত্য সভাত নেই, মি মহাসভার মানু। তথাপিও সাহিত্য সভার আইডিওলজি বুলতাই আমি বাই বার্থ সাহিত্য সভা না করি, আমি বাই মেম্বারশিপ। এবার অডিট রিপোর্ট অইতই, পয়সা আখান খরচ করলে হিসাব দেনা লাগবে। বই নিকালানি লাগতই, বই নিকালতে গেলেগা কিসাদে ফান্ড করানি লাগতই, এটা সম্পূর্ণভাবে ডক্টর স্মৃতিকুমার সিংহ এবাকা প্রাগজ্যোতিষপুর ইউনিভার্সিটির professor, vice chancellor, তা এবাকা আমার সভাপতিগো, এবং ডক্টর হরেন্দ্র সিংহ মিজোরাম কলেজর প্রিন্সিপাল, এসাদে তানুর হংকরে দেছি। আমি তানুরে ভ্রাতৃত্ববোধলো চলিয়ার। তানু আমারাংতো খেই নাগই, কারণ তানুর আইডিওলজি আমার আইডিওলজি আকহান। এহানর কা বুলিয়া আমি এবাকা সমগ্র মণিপুরী সমাজর মানু মাততারা তুমি এক অই, এক অই, আমি এক অসি। উরে মহাসভায়, সাহিত্য সভায় আকসাটে আছি। এরা তারা একাহানতে কিসাদে দুই নাওসি। আমারতা মহাসভায়, সাহিত্য সভায় আমি আকপেইত বহে পারিয়ার, এহানতে দুই এহানতে নাওতার নাই। গতিকে ত্রিপুরা মাটিতে সাহিত্য সভার কনফারেন্সহান যেহেতু ডিসেম্বরে অরহানতে, উবাকা আমি চেয়ারহান, ত্রিপুরা মাটিত্ত আমি সাহিত্য সভার হবাপালা পদবী আহান দেনা মনিয়ার। 1932 ইংরেজিত্ত এবা পেয়া মহাসভা সাহিত্য পরিষদে কোনো মাদইগাঙী মানু আগরে কোনো পদবী নারতারা। এহানরে মোরে অনেক সমালোচনা করতারা, মোরে সমালোচনা করতে থাকা, মি সত্যর পূজারীগো, সত্য কথা মাতিয়া যিতৌগা, সত্যর ভিতরে মোরে যদি কোনো আগই মাততারা, এবাকাও প্রশ্ন করে পারো নাই। 32 ইংরেজিত্ত এবাকা পেয়া কোনো মাদইগাঙী মানু আগরে না সাহিত্য পরিষদে থইতারা, না সংস্কৃতি পরিষদে থইতারা, না মহাসভাত থইতারা, না রাধা মাধবে থইতারা। এ জাতিগোষ্ঠী এহানাত অমাটিক মানু নেইলাতা, যে তুমি কমসে কম ন্যাশনাল ইন্টারন্যাশনাল অর্গানাইজেশনও যদি ইয়া থাক, বাংলাদেশও যদি জড়িত কররায়, বাংলাদেশে শুভাশিসর দেখি সাহিত্যিক নেই থাক, ডক্টর রঞ্জিত সিংহ মরিয়া গেলগা, তারে দেখি তা সাহিত্য পরিষদর সভাপতি করাই না করেই থাক। আমি কিতা কাছাড়র মানু কতগরাং মহাসভাহান বন্ধক দেই থাক। কাছাড়র মানু তো লাজ পানি তখন নাই, আমার প্রতাপগড়র হিঙ্গালার মানু। আমি যেবাকা মহাসভার আস্তাহান হিঙ্গালা প্রতাপগড় হংকরিয়ার উপে। নিখিল শব্দগ তুমি কাপে দিলে হলো মসিল নাই। নিখিল শব্দ কাপড়েতে ত্রিপুরার মানু দুঃখ না করতাই, মাদইগাঙী মানু দুঃখ না করতাই। মোর কথাহান যদি নাগে দিদিয়ে খানি পাগে মাতলে উতাই আর নাটক, কিয়া নাটক কথা আইতা? সত্যর লড়াই, সত্য কথা ডরতে কিয়া ডরবি দাঁড়াইতা? এবাকা বিয়ে উরে রাধাচরণ প্রেসিডেন্টগো, তারপরে আর ত্রিপুরার মানু তে প্রেসিডেন্ট নাইলা নাই। তাই ত্রিপুরার মানু তা কিতা হুদ্দা তানুর ডায়লগ হুনানিকা। যত সমাজর দরবারে তা কুপিতরগো। দিন আহান মাদইগাঙী মানু আই দরবারহান করেইলাগো। না দিন আহান রাজার বাংলাদেশর মানু আই দরবার করেইলে তা না ত্রিপুরার মানু দরবার করেইলে তা। দরবার করলে তে মেহেরপুরর বুকগতে হে। হাব্বি লড়াইতে কুপিত আহারগো। মেহেরপুরর উপেইত্ত হে নুকুলিয়া আহে তা নাই। বানান সংক্রান্ত মেহেরপুর, উত্তর শিয়র, দক্ষিণ শিয়র, মেহেরপুর। এতা বিগত আহারগো নাগই। গতিকে ক্ষমতার বিকেন্দ্রীকরণ আমারতা লাগের, যে কোনো মানু আগো আমারতা ত্রিপুরাত্ত রিপ্রেজেন্ট করানি লাগের। এবং ত্রিপুরার যেমন আমি কথা মাততে অনেকগই মালসায়া দুঃখ পিতারা তা, মূলত কন্ডেম করিয়া হলাসি। মি যেবাকা মাতুরি পে মালসায়া মাতের তা মানসে লাগাদে লাগাদে, কিয়া নাল মিল কিসাদে লাগাদে উতা। তুমি যদি সাহিত্য পরিষদে 1972 ইংরেজিতে যেবাকা বানান সংক্রান্ত মিটিং ডাকলাই, ওদিন কার্তিক শাণ্ডিল্য ছাড়া রাখা অতি পুরাতন ওরা হাসো। ওদিন ওহান কিতা ব্রজমোহনর মতো বিদ্বান পণ্ডিত আগনি হইল থাক। ওদিন ওহান ত্রিপুরার একথা তো না কইতাইলে হাবিয়ারে মোরে মাতো এবাকা আমি বয়স হইতে হারি মুয়ে। রানা সময় এবারে ফোন করে। আল্লাহ, মানু জাগিয়া হদিলা। এবাকা বিদ্রোহ করতে তে মানু গালিখানা লাগে না। মি গালিখানা আনতে কর্তব্য। মি মাতরিয়ে তে না কইতাইলে মানু মাতো, হাবি মাতো। বানান সংক্রান্ত 1971-এ যেবাকা এবাকা মি সাহিত্য পরিষদর সভাপতি হই মাতুরি, তা যে সিটেনাথ নন্দকিশোর, জগৎমোহন সিংহ গিরক। তার সভাহান ডাহেছে, তার সেক্রেটারিগো, ও সময় বরুণ ওঝা। বরুণ ওঝা মাসুঘাটরগো, মনোরঞ্জন, জগৎমোহন ওঝা ভগতপুররগো, ওটাতে মেহেরপুরর সভাহান নাইলতাও হা। ও বানান সংক্রান্ত সভাহানাত বহসিতা অধ্যাপক বীরেন্দ্র সিংহ হিঙ্গালারগো, মঙ্গলবাবু সিংহরগো, কইতে ত্রিপুরাত্ত কার্তিক শাণ্ডিল্য ছাড়া রাখাও না গেছেগা। ও কার্তিক শাণ্ডিল্যরগো যে বৃহৎ বদনাম, আজি হারপেই ত্রিপুরার মানু। কার্তিক শাণ্ডিল্যই তানুর বানান পদ্ধতি নাওয়া করেছে। এপে গীতাহান আমি ছাপিয়া আনেছি, আমার লগে আছে। আমি তো এতদিনে এহান কার্তিক শাণ্ডিল্যগো, তানুর বানান ইয়া করেরগো, তানুর লগে চলেরগো বলেছি। আজি কার্তিক শাণ্ডিল্য একেবারে কালীপ্রসাদর বানান ওহান। কালীপ্রসাদর অগরতর গজে ফুটাহান দের ওহান পিয়া কার্তিক শাণ্ডিল্য লেরিকহানি কালি সাক্ষী। কালি আমি ওয়ালা মাতে দিলা, কার্তিক শাণ্ডিল্যর নাং বদনাম করলাইতা কিয়া? ত্রিপুরার বিদ্বান বুলেতে আমি ডক্টর কৃষ্ণদাসরে চিনিতা নাই। কৃষ্ণদাসে তোমার বানান পদ্ধতি ইয়া করেরগো, কার্তিক শাণ্ডিল্যই তোমার বানান পদ্ধতি ইয়া করেরগো, না করে। যেগরে মিটিং আনা ডাহসে গইও আজি তার লেরিকহানার মাঝে ও বানান পদ্ধতি না করেছে। 1971-এ সাহিত্য পরিষদে সমাজরে বিষ খোয়া দেছে, সাহিত্য পরিষদে সমাজে আনার বিভাজন করে দেছে। 1971-র ও রিজলিউশন ওহানি কাপো বুলি আজিল 2019 ইংরেজিত করোনা ভাইরাসর সমস্যাত্ত মি লৌদরিগ যে ওহানার মাদইগাঙির বিরুদ্ধে রিজলিউশন তিনহান নেসিগা, ওহানি চালাক করে কাপিয়া বেলে। ওহান মি কিতা মাদইগাঙরে সাপোর্ট করে লাগা দৌড়ি হা, কিয়া না লাগাইতো তা? মাদইগাঙ ওহান কি আমার ভাষাহান না কইথা? ওহানলো কিতা সাহিত্য চর্চা না করানি বুলে রিজলিউশন লনার অধিকার তোমারে কুঙ্গই দিল? ডকুমেন্টহান মোরাং আছে নাই, মানহানি কেস করো মোর গজে। ওহানাত পরিষ্কার লেখা আছে, অসে আছে, এতা শব্দ তুমি লেখো, থাসে এতা লেখো, মাদই গাঙেতে ইসে বুলের, মাদই গাঙেতে থাইসে বুলের, তাইলে তে তি কিয়া অধিকার অ্যাপ্লাই করলেগাতা অসে আছে। উহানতে ভায়োলেট করাই লাগতই নাই। শুভাশিসর লেখা উহানাত থাইসে আছে, ইসে আছে, উতা কাপিয়া বেলতারাইগো না রঞ্জিতর উতা কাপিয়া বেলতারাইগো, না চন্দ্রমোহন ওঝার এলা কাপিয়া বেলতারাইগো? তার মানে সমাজে কিতা চন্দ্রমোহনর এলা না বুলর ইহান? গিরিগিথানি, এহান হাব্বিয়ে দিদি মোর কথা আর হাইয়া না নাগই, এহান ফেসবুকে হাব্বিয়ে দেখতারা। এহান আজিলো 1971-এত্ত মি দাবি করের উতা উপে তিনহান জিনিস আছে উতা মাদই গাঙর বিরুদ্ধে যারগা। এহানলো লেখানি লাগতই বুলেসি হান্তে এহানলো বুলতারা মাদই গাঙে। তুমি কিয়া রিজলিউশনহানলো সমাইতে বানান সিদ্ধান্ত করিয়ার বুলতে পয়লা তুমি মাদই গাঙ মানু অ্যাটেন্ড করানি লাগেছিল নাই উপে? মাদই গাঙ ইলানো অ্যাটেন্ড করিয়া উপে মাদই গাঙর অপিনিয়ন এনা রাখছিল নাই? উতা হাবির অপিনিয়ন লইয়া হদিয়া উপিতে সিদ্ধান্তহান দিতাই নাই। সিদ্ধান্তহান যদি ভুল অইলে তে অ্যামেন্ডমেন্ট নারগো। ভারতবর্ষর সংবিধানে ফান্ডামেন্টাল রাইটসহান পেয়াওতে 42nd অ্যামেন্ডমেন্টে, হ্যাঁ, 42nd অ্যামেন্ডমেন্টে ফান্ডামেন্টাল রাইটসহান পেয়াওতে অ্যামেন্ডমেন্ট অইল হান্তে। আমার দেখি অ্যামেন্ডমেন্ট নাইতইতা। গতিকে ত্রিপুরাতে আমার শক্তিহানলো আমি উবা না লাগতই, আমি উবা আসিতা, আমার কুগই চাকরি পেইলা না পেইলা তা পিছেকার য়ারি। আমার সাহিত্যহান শুদ্ধ বানান পদ্ধতিহান অনা লাগতই। আমি জীবনে কোনোদিন গীতিস্বামীর, কালিয়া কালি লেরিকুলা ওই মাতলোয়া রবীন্দ্রনাথের কবিতার উপরে কেউ হাত দিতে পারিবে না। গোকুলানন্দ গীতিস্বামীর কবিতা যদি দন্ত্য স বানানলো লেখিল বদলা দিয়া ইতালা, উহান গীতিস্বামীরে মার্ডার করানিহান না, গীতিস্বামীরে জিংতা করানিহান? পয়লা তুমি বানান পদ্ধতিহান ঠিক করতে গেলেগা, আমার সমাজর চারণ কবিগ, যেগর মাধ্যমে সমাজহান কবিতা লেখানি করেছিলা, লেখং সেনা আমার পয়লাকার আদি কবিগ, তারপরে সমাজহান জাগরণ করল গোকুলানন্দ গীতিস্বামী। তানু কোন বানান পদ্ধতি লেখেইতা? উহান বদলার পারানির অধিকার যদি থাইলইসতে, যদি কোনো ডক্টরেট ডিগ্রি আগো নিকালিয়া, উগর গবেষণা পত্র আহানলো যদি আমারে, এরে গবেষণা পত্র এহান ফলো করো বুলাইসতে, গীতিস্বামীর বানান হাব্বিতা ইয়া করিয়া ডক্টর কেপি সিনহাই পিএইচডি থেসিস আহান 1968-এ যাদবপুর ইউনিভার্সিটিত্ত দেনার পরে 71-এ গাগরা চেংকুরির কৌলি আহানরে ভিত্তি করিয়া উহানরে সমগ্র সমাজে আজি ধূলিসাৎ করিয়া গেলগা। কাকেই পত্রিকায় তোমার বানান উহান ইয়া করেছেগো, না মহাসভার কার্যকরী সভাপতি নোয়ালাই তোমার বানান ইয়া করেছেগো, না এবাকা নোয়া দৃষ্টি চলে গুয়াহাটিত্ত বানান পদ্ধতি ইয়া করেছেগো? সমাজর শ্রেষ্ঠ পত্রিকা উহানি আমার বানান পদ্ধতিহান মানিয়া চলে। সমাজর শ্রেষ্ঠ, আজি ত্রিপুরার মাঝে ডক্টরেট ডিগ্রি আগো বুলে কৃষ্ণদাস এবাকা মহাসভার সভাপতিগো। কৃষ্ণদাস মহাসভার তানুর পক্ষর সভাপতিগো অইলেও বানানহান তো আমারহান ইয়া করের না। তাহলে কৃষ্ণদাসও পণ্ডিত না অইতা, কার্তিক পণ্ডিত না অইতা। এবাকা আমি কার্তিকরে যেহেতু তোমারগো বুলরাই মাহিতে আমি আবেদন করিয়ারহান, আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর তরফেত্ত কার্তিকর বানান পদ্ধতিহান ইলয়া সমাজর বানান পদ্ধতিহান লেপনি। উগো তোমারগো, আমারগো না। তা যদি মত পরিবর্তন করেছে, তাহলে তুমি কেন করতারাইতা? আজি লক্ষ্মীন্দ্র গাছি যেতা লেখালেখি করতো, তা কার্তিকর শিষ্য নাই। তে গুরুবাক্য তো বলবৎ, গুরুবাক্য না করিয়া চলানি মনিলে তো এতে শাস্ত্র বাক্য, গুরুবাক্য হৃদয়ে করিয়া ঐক্য সতত বাসিব প্রেম মাঝে। গুরুবাক্য তো এখন আই লাগতই নাই। আমি ত্রিপুরার বাসীরাং এহান মাতেরাং যে কার্তিক সান্ডিল্যই যে বানান পদ্ধতিহানলো গীতাহান উপহার দিল, ও বানান পদ্ধতিহান সমাধানর পদ্ধতিহান যেহেতু ত্রিপুরাত্ত উতা কার্তিক সান্ডিল্য গেছেগা। অতএব য়ারি আমি আরাকউ হবা করে হারপেই বুলে এহান সংগ্রামী পদক্ষেপ এহান। সাহিত্য সভা মানে এহান নাগই যে আমি চান্দা খানি করলাম, কিন্তু আমারতা পত্রিকা বই কিতা নুকুলতই, শুদ্ধ বানান পদ্ধতিহান দেনা, শুদ্ধ বানান পদ্ধতিহান আজি নাগই কালি এস্টাবলিশ অইতইহান। ব্রজমোহন দাসী, আমার ব্রজগোপাল দাসী, তানু মহাসভা থাইলেও আমার বানান পদ্ধতি ইয়া করতারা। বৃহত্তর ত্রিপুরাত ইয়া করতারা। অতএব তানু হাবিও মাততারা সাহিত্য সভাহান হংকরে দেই। কিয়া কাউলে সাহিত্য সভাহান ত্রিপুরাত নেই ইলাতে, সাহিত্য সভার আইডিওলজির মানু তাতে আমারতা বিচ্ছিন্ন ইলা নাই। উতারে হাবিরে পুল করানিকা এহান পদক্ষেপহান। ডিসেম্বরে যে এবাকা অধিবেশন অইতই পেই, আমি যাহাতে মিতে এবাকাত্ত ঘোষণা করুরি চৈতন্য ভাগবত সংঘর সেন্ট্রাল প্রেসিডেন্টগো রথীন্দ্র বানার্জী মাদইগাঙী বাবুনগো ভাগবত চর্চা করেরগো। পয়লা পৃথিবীর ইতিহাসে চৈতন্য ভাগবত সংঘর সেন্ট্রাল প্রেসিডেন্ট হংকরতাঙাইতা রথীন্দ্র বানার্জী। বাবুনগো টিকিল, মাদইগাঙহানও টিকিল। এহান ইতিহাস সৃষ্টি করানিকা আমি জরম অইতারা। এহান মাতিয়া, মি যেহান মাতলু এহানাত অনেকগই মোরে অনেকগই ঠিক পেইতে পারে, না ঠিক পেইতে পারে। গীতিস্বামী যেবাকা রাজার গাঙ, মাদই গাঙ ধরিয়া লেখলো পেই, তারে নাকরেকুরা মেলা নাছিলা, রাজার গাঙ নিঙলগো বিয়া করেছিলগো, সেই করিয়াও নিলাগা। নেনার পরে ডাবল ম্যারেজ পেয়া করইলা। এতা তো গীতিস্বামীও ভুগিয়া গেছেগা নাই। এবাকাও আমি খানি আগত গই ভুগানি লাগতই, কিন্তু সংগ্রাম করানি লাগতই। মিয়ে আমার, হাজার দাগ ইয়ামুংতি খানি মনে করে, হানতে ভাষার য়ারি আহান হানতে। আমার সমাজে মি বারে বারে মাতুরিতা, কররাং শব্দ এগো বারে বারে ব্যবহার করো, কররাং শব্দ এগো মি করুরি বুলিয়া মনে রাখবি মাততারা। খরিয়ার উগো আমারগো নাগই। উগো বাংলা সিলটি শব্দগো, আমরা খরিয়ার, তোমরা খররাই। আমি করিয়ার, তানু করতারা, তারা করিয়ার, আমি করিয়ার, হে করিয়ার, করিয়ার, খাইয়ার, আইলাং, যাইলাং, খাইলাং, দেখলাং। এতাতে আমার লগে, আমারাংতে এতাতে পূর্ব বাংলাত্ত হমাচেতা নাই। ও জায়গায় কররাং, মাতরাং, খারাং, যারাং দিলে কিহান অসুবিধা না? খাইঠারর শব্দগতে বানা পেয়া বরা পারানি, মাদইগাঙর শব্দগ বরাইলেতে মানসে মাদইগাঙরে রাজারে লাগাদের। কররাং উগর অর্থহান কিহান, সংস্কৃত ভাষায় যেবাকা সম্মান দিতারা ঔবাকা বহুবচন উচ্চারণ করতারা। মাদইগাঙর কররাং উগো বহুবচনত্ত আছে। করিয়ার উগো অমাটিক সভ্য শব্দগো নাগই। কররাং উগো শব্দ। আহে দিবাং, বহে দিবাং, খা দিবাং বুলিয়া রাজারাঙে মাতে পাররাই। তাইলে কররাং, খারাং, যারাং তে কিয়া মাতে নাররাইতা? ও, তোমার যেবাকা আহে দিবাং, করে দিবাং বুলিয়া রেসপেক্ট করে পাররাই যদি, তাইলে কররাং, মাতরাংলো রেসপেক্ট করো। এহান মাতেতে কিহান অসুবিধাহান? মি মাতুরি বুলিয়া মোরে কিয়া প্রতিবাদ করতারাইতা? মিও মোর ভাষাহান দেনা মনাউরি নাই, মিও মোর ভাষা সম্পূর্ণ রূপহান মি দেনা মনাউরি নাই। এহান অইলে হেতি, মদিগা মুরই রাজা গীতিস্বামী কিতা বুলেছে, হাবিতা উড়া বেলিয়া বিয়া শাদি নাথংনি করো বুলিয়া গীতিস্বামী কত চেষ্টা করানির পরে আজি মাদইগাঙ রাজাগাঙর ভিতরে বিয়া শাদি অর, আমারতে একতাহান। ভাষাহানর বেলায়ও আমার একতাহান আনানিকা মি এহান বহু এত চেষ্টা করলুতা। গিয়া দেখলু আহান কুংহান, এবাকাতে এমন সমস্যা আহানাত পড়েছি, যেতা মোরে নাকরলাতা, কুটাবাত পড়েছি। কুংহান, বুলে বাংলাত্ত আমি শেষিক, বুলে মাদইগাঙ আহ। মাদইগাঙ তা বাংলার লগে মিল নেই। বাংলার মাঝে করেছে, খাসে, আসে, খাইছে, দাইছে। মাদইগাঙে করিছে, আহিছে, থাইছে, এতা অসমীয়ার লগে মিল। অতএব অসমীয়ার লগে আসামর মানুহে মিল অইলে হে তোরতা লাভতা নাই খিলঞ্জিয়াগো। আরে এবাকা এমন বিপদ আহানাত বেলাসি, খিলঞ্জিয়া বুলতারা, এগোদে আমি হস্তিনাপুরেত্ত আহেসি বুলতারা। হস্তিনাপুরেত্ত আইলেতে খিলঞ্জিয়াগো নাগই না। অসমীয়া মাদৈ লেইমা উগো আমার মৈরাঙ লকেইনিগো আত্রেয় গোত্র। ঔহানলো মি মৈরাঙ লকেইগো আত্রেয়গো হানতে মাদৈ লেইমা মোর বনকগো হানতে। তেইরে শ্রদ্ধা কর। আর বেইবুনি যেতা ত্রিপুরার মাঝে বিশেষ করে আমার উপরে নেই নাই। এহান আমার মোর বিরুদ্ধে বিশেষ করে উবা ইতা যে সাহিত্য পরিষদ ত্রিপুরাত হঙসে, যে সুমেশ দা গাছিয়া হঙকরেছি, পয়লা মি তানুরে মাতুরিহান, তুমি পয়লা বিষ্ণুপ্রিয়া মণিপুরী অনার চেষ্টা করো। লক্ষীন্দ্র গাছি যেতা আটতারা, মথুরা গাছি যেতা আটতারা, এতা হুদ্দা গীতিস্বামী নাকরতারাতা নাগই, কালীপ্রসাদ না, এতা ভুবনেশ্বর সাধু ঠাকুরও নাকরতারাতা, চৈতন্য মহাপ্রভুরও নাকরতারাতা। দেবলা মুখার্জি আমারে খানি খারাপ পেইতই। তেও আমার সমাজর নিঙলগো, শুদ্ধ ভাষায় মি মাতুরি, লাইভে এনার মাতে দৌড়িতা, তানুরে মালঠেপে বরানির অধিকার নেইগো। চৈতন্য ভাগবত সংঘত্ত মি ঘোষণা করেছুগো, যেতা যেতা মহাপ্রভু চৈতন্য দেবরে নাকরতারা ঔতা চারি ফালর বৈষ্ণবর ফিঠাত বনার অধিকার নেই। এবাকা সাহিত্য পরিষদ আসামে যেতা আটতারা ঔতা সাধু বাবা নাকরতারা ঔতা, কালীপ্রসাদ নাকরতারা ঔতা, গীতিস্বামী নাকরতারা ঔতা, মাদইগাং নাকরতারা ঔতা। মি স্পষ্ট খুলিয়া বাগাদরি, মোর মুঙে চ্যালেঞ্জ করাকা, মিটিং ডাহিহ। যেতাই মহাপ্রভু চৈতন্যদেব নাকরলা, মানে মহাপ্রভুরে নাকরানি মানে সাধু বাবারে নাকরানি। এহান বিপ্লব এহান আমারতা চলেছে, এহান আগতে চৈতন্য ভাগবত সংঘ এহান, মি নিয়াম দীঘল করে লেকচার না দৌরি। এহান মাতে মি হাবিরে আবেদন করুরিয়া, চৈতন্য ভাগবত সংঘ যেসাদে বিপ্লবী সত্তা হলো সমস্ত বিশ্বর বুকে এবাকা উবাসে। চৈতন্য ভাগবত সংঘ ছাড়া ইন্টারন্যাশনাল কোনো সংগঠন নেই। মহাসভা পুরান অইতে পারে, আমারতা যেবাকা বাংলাদেশে দরবার অইলুপে আমার ব্যানারহানলো আমার মানু নুকুলিলে তা মহাসভার ব্যানার না। ডেইলি আজি গোপাল দাস বাবাজির মূর্তি স্থাপন করলাম। আজি গোপাল দাস বাবাজি উগো মাদইগাঙী মানুগো, ভানুগাছর মানুগো, উগো কত বড় উগোরে নিকালিয়া, উগোর মূর্তি নিকালিয়া উৎসব করানির ব্যবস্থা করলাম। বাংলাদেশে আমার শক্তিহান উগো আছে সাদে। ত্রিপুরাতেও চৈতন্য ভাগবত সংঘ শক্তিহান উগো আছে। এহানাত আমি যাহাতে সমাজে বিপ্লব আহান আনানিকা বুলিয়া এ সংগঠনে এগর উইংস আগ হঙকরানিকা আমি হিংসা করিয়ার, কারণ সাহিত্য সভাগ আমার আইডিওলজির লগে মিলেছেগো। এহান মাতি আমি মোর কতিহান বুঝা পারলু, মাতে নারলু, মোরে গালাকুলার সংখ্যাহান নিয়াম পারা, উহানে মি হারৌ অসু, কিয়া বুলে সমাজে বিপ্লব আহান আহে। Clap, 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 very. এহান মাতি আমি লম করলু। কমিটিহান এবাকাতে এহান যে, তানু মোর মতে এহান কিহান হারপিলা, হারপেইবে না। মোরে ইয়াকলা না নাকলা, আমি কমিটিহান করবো না। না, না, না। হঙকর এবাতে। এবাকা। হরি বল, হরি বল। বাবা, তোর ঘরে মি লেরিক দেউরিগাগো, তোর বাবারে মি ইয়াকরৌরিগো। উহানে তোরে খানি উহান না মাতলে নারুরি আরো মাতলো। দাতা কিতা? হ্যাঁ। আমি আমার পরম হারৌ 36 দিনকার আমরণ অনশন, মোর কম্পিউটার মোরগো, তুমি লুকেইলেও লুকানা তা। 36 দিনকার আমরণ অনশন ছাত্র যুব পরিষদে যেহান পরিতোষদার নেতৃত্বে করেছিলা উহানাত, এরে দেবলা মুখার্জি বাক্রম। আমরণ অনশন করেছেগো। আতর তালি দেই। আমার সমাজর মহান নেতা সুন্দর মুখার্জি ইগাজিলা। এবাকা ধর্মর পথে হবাই আটিরিগ। দুগো বাকি আছে। দে। এবারে কি সভাপতি নেক্সট টাইম হবে না? আচ্ছা, তোমার এটা? না, আর বক্তব্য না, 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 বক্তব্য না, ওই, শুনে। হ্যাঁ, আমি আসবো। হ্যাঁ। ওই 13 নম্বর আছে। হ্যাঁ, যে মোটামুটি পয়লা মোর, আজিকার পরে ত্রিপুরা স্টেটে সাহিত্য সভার শাখা কমিটি আহান করানির ব্যাপারে আমি পয়লা তুলে ধরলু। উহানর মধ্যে আমার সমাজর অন্যতম শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সভাপতি হিসাবে মানস সিংহ গিরকে তার, আমার নিয়ামপারা মূল্যবান বক্তব্য আমি করে এরা আর দুগো বাকি আছে কোনো। দেবলা বাকি আছে। দে, দে। তুই মানে খানিক কমাত, মাতিয়া আলম করিয়া উঠে, মধুমঙ্গল আছে, খানিক। তার উপর তা হয় মাতা। আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সাধারণ সম্পাদক, সাধারণ সম্পাদক। আগে এলাকা মোটামুটি কমিটি আহান করানি, হায়, হায়। কমিটি আহান করানি। এতে পয়লা কমিটি আহান করে, এরপরে আমার হুবহু আলোচনা করতে। কমিটি আহান মানে পরে গিয়া আমি হুবহু আলোচনা করতে নাই। কমিটি আহান হইতে গিয়াতে মেম্বারর মাধ্যমে কমিটি আহান করে আনি লাগতো। এবং মেম্বারটা কিন্তু মেম্বারশিপ থানা লাগতো। আচ্ছা। সাহিত্য সভাটা without member, without membership, effective member, আমার কমিটি আহান সম্ভব না হয়। আমার কনস্টিটিউশনে এলাউ না। ও মেম্বারশিপর কারণে গিয়া মহাসভা দুই খণ্ড। নন্দকিশোর মাতের যায়, সংস্থার মেম্বার হইতে গেলে গিয়া মেম্বারশিপ আনতে না লাগছে, 100 টাকা ওয়ালা 2 টাকা ওয়ালা দিয়া লাগছে। ও, যার ফলে গিয়া যে সাহিত্য সভা হয়, আরো উইদাউট মেম্বারশিপ, কিন্তু উইদাউট মেম্বারশিপ নাই, কিন্তু সংস্থার কোনো রাইট নেই। মেম্বারশিপ লইতাই নাই, তানুরাং দায়িত্ব দিয়া দিস গা। আগরা। আমি কিন্তু নেই, মি রসিকানু হয়তো বা এবাকাও যদি সম্ভব হলে সতর্ক না। 200 টাকা দিয়ে মেম্বার আগো না, বুঝলাম। One for ever ever. যদি আমার রেজুলেশনে আমার মানে ইয়ানে সংবিধানে যদি কোনো চেঞ্জ করিয়া যে সাজা না লাগতে দিলে, ওখান থেকে সেটা যাবে। কিন্তু এবাকা আমারটা পয়লা মেম্বারশিপ আন হইতে, রেগুলার মেম্বারশিপ আর হইতে, মেম্বার আর হইতে, 200 টাকা লো মেম্বার আর না লাগে। এরপরে আমি কমিটি মেম্বার আর না। ইয়ারে না। আনতে এবাকা মানে প্রেসিডেন্টগো কারে দেনা মানে পয়লা। হ্যাঁ। দেখ, প্রেসিডেন্ট না, মধুমঙ্গল হংকর। পয়লাই তাই, সভাপতি গিরক ইয়া থাকে। পয়লাই তাই, আমার general secretary honourable Manikanta দা এবং আমার চৈতন্য ভাগবত প্রেসিডেন্ট মানস কিরণ লেকচারহান হুনানির পরে আমার ত্রিপুরার মানুষ এতা বহুত আছি, এতার যদি কোনো বক্তব্য তার আহান হুনানি মনে যায়। মনে যায়, ওয়া লাগে, হ্যাঁ। হাই, ওয়ান কেজি, আহারে না। পয়লাই ওয়ান। ওয়ান করো। আর না টরি আগো। হাই। আগই টটরি। দেখুন আগই। মধুমঙ্গলে মধুমঙ্গল। বা কোনো প্রশ্ন থাইলো। হাই। দে, দে, মধুমঙ্গল। কোনো প্রশ্ন থাইলো বালা, বা নাচ মোশন লইল গুলো নাই নে। না, মরে গেল, প্রশ্ন থাইতেও পারে। কি লাগা দর বলি আমার। ও, আমি হারপি। এটা আমি খাই, তাপে আছি, হব্বা করে। বলছে, বাকা আলু পেন্টিং আর চলে। বৃহত্তর সভা হবাই। আর ওখানে সম্ভব না, পিছনে তো না। এখন পয়লা করা হয়। ওখানে ওদের মানু নেই, নাই আমার। আই আমি পয়লা অকরা গো। এসাদে তো গাঙ করে, গাঙে মিটিং করতে নাই। দে। কুঙ্গই? ইস দে। লাইভ করিয়ার মানে হবা আছে না। লাইভ থেকে আনা কথা নাই। ইস থয়। হাবি তুলিয়া, লাইভ থেকে আনা কথা নাই। তা না আছে, তা থাক নেই। ত্রিপুরা রাজ্যর তরফেত্ত বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য যেতা প্রেমী আজি হাবি তুলে দিছি। অত্যন্ত নুঙিয়ার লাগের, হারৌয়ার লাগের। আমার আসামেত্ত সাহিত্যর মধ্যে যে তার হুতুমের যে সাহিত্য সভা। হ্যাঁ, নাটক। বানা আছে, যেমন সাহিত্য সভা, বানান পদ্ধতি বারো যেহান বিরোধর যে মূল বিষয়, হ্যাঁ, যেহান রাজারগাং মাদইগাং ডাইলেক্ট। নাহলে বহুদিন ধরিয়া ত্রিপুরা রাজ্য মি আলোচনা করিয়া যাউরিগা করুরি, তার কারণে বিভিন্ন মানুষ মোরে দেহে না তারা। আচ্ছা, যাই হোক, এবাকা আমার যে বক্তব্যহান হেতা ত্রিপুরা রাজ্য হোক, বাংলাদেশ হোক, যে এই দুহান ডাইলেক্ট আছে, রাজারগাং, মাদইগাং ডাইলেক্ট আছে, দুহানি ডাইলেক্টরে সমান মর্যাদা দিয়া যাতে আমি সাহিত্য রচনা করে পারলাম, যেহান আমার গোকুলানন্দ গীতিস্বামী গিরকর প্রত্যেকটা লেখার মধ্যে দিয়ে আমি পারা, ওজা কালীপ্রসাদর লেখার ভিতরে আমি যেহান পারা, ওহানরে আমি মানিয়া চলানি মনেয়ার কিতেয়া ওহানর ভিতরে সাহিত্যর সত্যিকার যে মাধুর্য, সত্যিকার যে মাধুর্য ফুটিয়া উঠে, বারো বানানের বিভিন্ন ভ্রান্তিমূলক যে পদ্ধতি আছে, ভাষাহানরে সায়েন্টিফিক অ্যানালাইসিস করলে ও ভ্রান্তিহান ধরা পড়ে, ওহান আমি বারে বারে চেইলাম, বিচার বিশ্লেষণ করিয়া, ছ দন্ত্য স উতার বিভিন্ন সমস্যা আছে, উতারও সমাধান করিয়া আমি সার্বিক গ্রহণযোগ্য ভাষাহান হিসাবে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে প্রতিষ্ঠা করানির স্বার্থে আমি আজিকার এ হুকান সভাহান সাহিত্য সভার পক্ষত্ত সুদূর আসামেত্ত আমার পেয়া আছি, চৈতন্য ভাগবত সংঘ ডক্টর মানস সিংহ গিরক আছে, হাতে ওজা আছে হাবির হাদিত এই আলোচনাহান হাবিয়ে তিলইয়া করানি মনেয়ার, কারো বাদ দিয়া নাগই, কারো মনে দুঃখ দিয়া নাগই, কারো অধিকার ছিনিয়া নাগই, হাবির অধিকার সুপ্রতিষ্ঠিত থানা, হাবিয়ে তিলইয়া মনে আগুয়ানি। এহানেই আমার ত্রিপুরা রাজ্য যেতা কবি লেখক সাহিত্যিক আছে, আমার যে ভাবনালো যেতা চলতারা, আমি হাবিরে থাকাত জানিয়া, বারো যেতাই আমার বিরোধিতা করতারা, বা মোর কথাহানরে না করতারা, সরাসরি অভিযোগ জানা পারিয়া, অভিযোগ জানে, আমিও ওহানর জবাব দিতাঙাই। আমি বারবার লাইভ প্রোগ্রাম করলাম, লাইভে ওহানর সম্পর্কে আমি প্রতিষ্ঠা করার চেষ্টা করলাম, ওহানরে me open challenge করেছিলু, ফেসবুকে মোর লাইভ প্রোগ্রাম যেতা আছিল, ওই আজি পর্যন্ত কোনো আগই ওপেন চ্যালেঞ্জ ওটাকে মোকাবেলা করে নাও পারেছি, পারলে বারো করে দিয়ে আমি ওপেন আজিকাও মাতুরি। কারণ বানান আহান, ভাষাহান তার সঠিক বিকাশ পদ্ধতি আহান আছে, ভাষাহানর সায়েন্স আহান আছে, সায়েন্স ওহানরে মানিয়া চলানি লাগবে। সায়েন্স ওহানর বাইরে গিয়া কোনো ভাষা পদ্ধতি না হয়। যেহেতু আমি লেরিক তামকরেছি, ভাষার সায়েন্স ওহান সম্পর্কে আমি হারপেয়ার, ভাষার তাত্ত্বিক গবেষণার ভিত্তি আহান থাক, ওহানর মধ্যে ভাষাহান উবাইয়া থাক। আমার বিষ্ণুপ্রিয়া মণিপুরী যে ভাষাহান, অতি মাধুর্যপূর্ণ ভাষাহান, এহানরে আমি নৈশই করানি, ছিনিমিনি করানি, ওহানর অধিকার কারতাও নেই। যেমন আমার ডক্টর মানস সিংহ গিরকে মাতিয়া গেলগা, আমার বিষ্ণুপ্রিয়া মণিপুরী যতহান পত্রিকা আছে, সমস্ত পত্রিকা তার নিজস্ব বানান পদ্ধতি আহানরে মানিয়া চলিয়া থাকা এবং ওহানর ভিতরে আমি ভুল না দেখিয়ার। আজি যে পেয়ে বলেছি কাকেই পত্রিকা অফিস, এপেইও আমি দেখলাম যে কাকেই পত্রিকা প্রায় 35 বছর গেলগা, তার নির্দিষ্ট বানান পদ্ধতি আহানলো লেখে, যে বানান পদ্ধতিহানর লগে না বাংলা ভাষার কোনো বিরোধ আছে, না আমার আসামিজ ভাষার কোনো বিরোধ আছে, এবং যেহান সংস্কৃত বানান পদ্ধতির লগে তার সঠিক মর্যাদা হইয়া নির্দিষ্ট সিস্টার ল্যাঙ্গুয়েজ আহান হিসাবে আমার বিষ্ণুপ্রিয়া ভাষাহান চলিয়া গিয়া পারে। কিন্তু বিরুদ্ধ যে বানান পদ্ধতি, ওটার লগে আমি দ্বি কাকেই দেনা পরে তিন কাকেই দেনার জায়গা আমি না পেয়ার। উহান মনেইলে আমি মুঙামুঙি বইয়া উহান বিশ্লেষণ করিয়াও দেহাতে পারিয়ার, যার কারণে মাতিয়ারতা আমি ভাষাতাত্ত্বিক ব্যক্তি উতারেলো বইয়া ভাষার বানান বিশ্লেষণ করি, রাজারগাং মাদইগাং যে সমস্যাহান আছে উহান সমাধান করি, ভাষাতাত্ত্বিক যদি থাইতারা উহান হইলে জিনিস উহান সঠিক জায়গা আনার জিতইগা, আমি যেহান মাতিয়ার উহান প্রয়োগ হইতই দিন উহান। এহান আহ্বান থইয়ার। বারো ত্রিপুরা রাজ্যে যেতা সাহিত্যিক আছি, লেখক আছি, কবি আছি, হাবিরে মি অনুরোধ করুরি, সর্বোপরি যেতা পাঠক আছি, আমার লগে তিলইয়া, আমি আপনারাসির মুঙে আইতা নাই, আপনারাসির যেতা অ্যাডভাইস আছে, উপদেশ আছে, আমি মানতা নাই, মানিয়া ত্রিপুরা রাজ্য বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য এহানরে আমি আরতাও চাংখল করানি, নিজর মধ্যে বিরোধ নাগই, নিজর মধ্যে মতবিরোধ, ওগরে ওগই গালানি, ফেসবুকে গালানি, কিতা করানি, এতা কোনো সঠিক পথ নাগই। কাম করানি, এই গালাগালি, দরবার সরবার এতালো সময় নষ্ট না করি আমি সঠিক ভাষাহানর বিকাশ করানির আমি কাম করানি। মি হদিন আজি তো প্রায় বছর আহান আগে চ্যালেঞ্জ করেছি, কোনো উত্তর কোনো দে নারলা, নারলা আর মি আলোচনা বন্ধ করেছি, মি মোর কাম করুরি, ইয়াম আলোচনা বিনাও যাউরিগা। মানে আমি যে গোষ্ঠীহান আছি, আমি অনবরত আমি কাম করিয়া যাইয়ারগা। আগামী ভবিষ্যতে আমি প্রমাণ করে দিতাঙাই যে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য এহান ত্রিপুরা রাজ্যে অন্যান্য 17-18হান ভাষা আছে, ও সাহিত্য তার তো ইভেন মণিপুরী সাহিত্য তো পিছিয়া নাগই হান আমি প্রমাণ করানির জায়গাহান যে আমি করে পারতাঙাই বুলি বিশ্বাস করুরি। আজি আসামেত্ত যে দাদাগিরক আছি, ওজা আছি, আহেছি, তানুর নির্দেশনা, তানুর সহযোগিতা হাবিলো আমি আশা করে পারিয়ার বিষ্ণুপ্রিয়া মণিপুরী ভাষা এহানরে আমি যোগ্য মর্যাদা আহান দিয়া পারতাঙাই। মোর ভাষা এহানরে, ভাষা এহান মানে মোর ইমা, ইমারে যদি যোগ্যতা দিয়া পারুরি, মর্যাদা দিয়া পারুরি, মি উবা পারতৌ, আমার বিষ্ণুপ্রিয়া মণিপুরী জাতি উবা পারতই এহান আমি বিশ্বাস করিয়ার। সার্বিক সহযোগিতা আমি ত্রিপুরা রাজ্যর পক্ষত্ত করি, আমি সাহিত্য সভারে আমি করতাঙাই বুলিয়া আজিকার এই সভা এহানাত আজি বদ্ধপরিকর অইলা এবং আমি উহানরে সাপোর্ট করিয়ার, ওপেন আমি ঘোষণা করিয়ার আমি সাহিত্য পরিষদরে যতটুকু সম্ভব ত্রিপুরা রাজ্যের সাহিত্য সভারে সহযোগিতা করতাঙাই, সাহিত্য সভা মুঙেদে আগুইয়া যাকগা, আমি ত্রিপুরা রাজ্যে সংগঠিতভাবে মুঙেদে যে কার্যক্রম আছে তারে আমি ফলপ্রসূ করতাঙাই। ত্রিপুরা রাজ্যের লেরিক যে বানান পদ্ধতি, উহান কিন্তু আমার পদ্ধতিহানলো চলেছে। মানে কোনো কোনো ক্ষেত্রে আহান দুহান বানান ত্রুটি হইতে পারে, কিন্তু আমার পদ্ধতিহানলো চলেছে। বিমল ওঝাই যে লেখিয়া গেছেগা, নিরুপমা। Minister, x health minister, তার লেখা উতাও কিন্তু আমার বানান পদ্ধতি। নিরুপমার ব্যাকরণহানলো চলে না। হ্যাঁ, নিরুপমার যে ব্যাকরণ উহানও আমার যে বানান পদ্ধতিহানলো চলে। আসলে ত্রিপুরা রাজ্য বানান পদ্ধতি আনলে মানে ডাঙরহান নাগই। এপেই সমস্যাহান এতা কিতা, এরে দুই গাঙর মধ্যে মেলবন্ধন আহান করানি, তিলইয়া যানা। উহানও আজি আমার আন্দোলন আলোচনার ফলে আজি প্রায় গেলগা 3-4 বছরেত্ত আমার মাদইগাং যে ভাষাভাষী, তানুর লেখাও কিন্তু যোগ্য মর্যাদা পার। আমি ল্যাঙ্গুয়েজ সেল আছে, ল্যাঙ্গুয়েজ কমিটির আমিও আছি। থানার কারণে আমার ভাষার যে মাদইগাঙর শব্দ, মাদইগাঙর লেখা হমার এবং ত্রিপুরার ল্যাঙ্গুয়েজ সেল যে কাম করে, ওগুলো আমি থাকাত জানাইয়ার, কিয়া বুললে এ বিবদমান জায়গাহানরে মেক আপ করে পারলে, এবং বর্তমানে আমার যে চেয়ারম্যানগো আছে, তাও যথেষ্ট গুরুত্ব দিয়ে কাম করে। আমি আশা করিয়ার ত্রিপুরা রাজ্যে কোনো সমস্যা থানার কথা নাগই, আমি আগুইয়া যিতাঙাই। এহান মাতিয়া হাবিরে শ্রদ্ধা ভক্তি কাত করুরি, আমার ইমা বিষ্ণুপ্রিয়া ভাষা এহান দীর্ঘজীবী অক, আমি হাবিরেলো মুঙেদে আগুয়ানির প্রত্যয় দিয়া মোর সংক্ষিপ্ত আলোচনা আমি তুললাম। আচ্ছা, কমিটি সভা আনাম করে দে। আর না উঠিলে কি? আর তাতে আটা কোনো টটরা করা। আর তা দে বলা। হ্যাঁ, সব। হায়, হায়। তে কাকাই পত্রিকার কা করে তুই? না। আমার যাতে বা আমি অত ডাঙরিয়া গেছি গা, মাদইগাং লালাইগাং বুলিয়া জীবনে মি মনা নাউনে বা এহানরে মি গুরুত্ব না দেছু, বা এহানরে কোনো চিন্তাই না করেছু। কিন্তু আজি যে এতা বারা শিক্ষিত ভারতবর্ষর মাঝে আমার বিষ্ণুপ্রিয়া মণিপুরী যেতা আছে, যেতাই কলমগলো আগামী জীবনে যেতা মনে মুঙে বানাইতে উতারে আছে, ওইটাই যেতা ইতিহাসলো, ও গিরিগিথানি, ও শিক্ষিত মানু তাই, এ রাজার গাঙ, মাদর গাঙ বুলে দরবার বা পলিটিক্যাল তারা, আমি তো সাধারণ মানু, আমি অর্ধশিক্ষিত, শিক্ষিত লোক কলমগো না ধরিয়া মানু। বা চিন্তা ভাবনা করিয়া সমাজে আমার মেরুদণ্ড এটা শিক্ষিত, এবং ও শিক্ষিত তাই ইতিহাস গড়িয়া থইতারাগো, এবং ও তাই আমার আগামী প্রজন্ম যে তাই তানুরে পথ দেহুইতারাগো। আমি নাগো, আমার মতো মানু নাগো। হায়। কিন্তু ও মানু তাই যেবাকা মূর্খামি করতারা, যেবাকা তানু আগর আগর কবলি করিয়া, আগর আগর গালাগালি করিয়া, এহানর যে বিশৃঙ্খলা দিতারাগা, ও সময় আমার মতো যে সাধারণ মানু যে তানু চিন্তাশীল যেতা, সমাজহানরে বানা পেয়ার, জাতহানরে বানা পেয়ার, আজি হাব্বি জাত গজে গাইয়া দিলা, আমি এবাকা তলে খাইলা, এবাকা আমি ভাষা আন্দোলন করি, আমার ঠারহান দেই, আমার ঠারহান দেই, মাগে, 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 আছি। নিজে তার মধ্যে আমি কোনোদিন আমার স্বাধীনতা আনলেই। আচ্ছা, এই যে অবস্থা এভাবে থাইলাম যে আমার আগামী শৌ শৌ আমরা কিতা থই যাই তাই আমরা। আচ্ছা, তারও কইয়া যত শিক্ষিত গিরিগিথানি আছে, হাব্বি যেতা কলমগো দরাইয়া চলাবার ওরাই, ঔতারাং হাব্বিরাং মোর অনুরোধহান, এবং হমা দরি হাব্বিরাং, হমা কাতকরুরি, যাতে নিজরার মধ্যে যাতে আকপেইত বইয়া, এহানরে শুদ্ধভাবে বইয়া হদিয়া, বিচার বিবেচনা করিয়া, যেহান হবাই ঔহান করানি এবং নিজরার মধ্যে কোনো সমস্যা তৈরি এরে 1971-র রিজলিউশন এহান ব্রজমোহন দাই বাক্কা এত মাতের, ব্রজগোপাল দাই মিডিয়া দাবি হুনতারা। এহান নিকালিয়া ধরেইলুগো মি। আচ্ছা, মি সভাপতি গিরক, আমার মোর মিস্টারর মাতে এহান সত্য। ত্রিপুরা দে তালো ইয়ারি উন্নি। না, নেই। আপানে খুদিয়া নিকালে দরকার না পড়ে। না। তো রিজলিউশন বাতিল অরা না কুতালো গভর্নমেন্টর আমার ক্ষতি না অছে। আর এবাকা আমি সাহিত্য আর কিসাদে ডেভেলপ করানি। হ্যাঁ। ডেভেলপ করতে আর বাধা আইলে আমি মোকাবিলা আইছি। হয়। গতিকে আজিকার সভায় আমার তার প্রেসিডেন্ট মুকুন্দ প্রস্তাব দেয়। আচ্ছা, মি খানি কথা। মাত, মাত। চাইলে কে পান, আর তো এহান পানি। মাত, মাত। যেমন ও জায়গা আছে এবাকা আমি মাতুরি, এবাকা ত্রিপুরার মানু মনে করতারা এগো মানে, না, না, এগোই দরবার লাগার মতো। হ্যাঁ। যেবাকা মি সাহিত্য, যেমন ত্রিপুরা ল্যাঙ্গুয়েজ সেলগো যেগো আছে, বিষ্ণুপ্রিয়া মণিপুরী। দরবার আর নেই না বলে আমু। উগত জানার পরে 96 ইংরেজিত যত ধরনের লেখা সরকারি প্রকাশ করেছি, ঔতা হাব্বি রাজার গাঙর লেখা। কোনো সিঙ্গেল ওয়ার্ড আহা পর্যন্ত মাদই গাঙরতা ব্যবহার না করেছি। ওদিনও চ্যালেঞ্জ করে আজিকাও আরো মাদই ব্যবহার না করেছি। না। আতে আমিও মানে পরে গেলগা 4.5 বছর ধরিয়া মাদই গাঙ কবিতা, মাদই গাঙের লেখা, মাদই গাঙ ওয়ার্ড ব্যবহার করা। এর আগে এবাকাও চ্যালেঞ্জ করবো। দেখলে? ব্যবহার না করেছি। ব্রজমোহন দাই ছাপানি না দিয়া ফারে দিয়া বেলাইতো বুলে উড়া দেছে। মুই দরবার নেই বুলে। আরে, আগে তো ওরে বুলে তা আমিও তোর মাথায় আমার শব্দ তাতে না শুনেছি যখন। আগে। ব্রজমোহনর লেখা না, আগে। প্রত্যেক শব্দ ধরা আমি বুঝতাম না। আগে না, তা বানো ঠিক হইতো। না তো তা হাত বসে তা বাসে। তাহলে আমাকে সানিয়া লাগবে। হ্যাঁ। কমিটি আনো করো। হাতে বাকা, মিতে বারো কতদিন করে আইতু। এবার আইতে ঘোরাফেরা করে আর কমিটি আনা করে, হাতে কিহান করাই না করানি, কিতাই দিন আইতো, আমি পরিস্থিতি আর কিসাদে মোকাবিলা করানি, এরা কাম যায়, তো কিতাই দিন আইতো, তার আইতো না। দাদা বডি হং কই, হ্যাঁ। হঙনি পরে বারো নেই তো। আর বডি আহং করে দে। বারো আগে আলোচনা হন কথা নাই। হ্যাঁ, হ্যাঁ। আজি তো কমিটি আহং করে। লামসাম কথা বলা। আজিও করা। কিন্তু কামর সিজন বারো মে আইয়া, হ্যাঁ, হ্যাঁ। ওয়ান কথা। আয় দে। আরে প্রস্তাব করো সভাপতিগো। হ্যাঁ, বারো জ্ঞান আলে, মাঝগান, বারো রাজাগান, কোনো সমস্যা নাই। তো সমাধান। হ্যাঁ, হ্যাঁ। প্রেসিডেন্ট, আরে কাপড়ি কে বাকা। হ্যাঁ। গিরিগিথানি আমার তা বাকা কমিটি আনং করি আর মিটিং আর লম্বর।